반갑습니다. 순간 포착 톡 튀는 상식을 전할 천광 김선영입니다. 오늘 여러분들과 말씀을 나눌 것은 하나님이 있느냐 없느냐 이겁니다. 대부분 사람은 그렇게 얘기합니다. 하나님이 어딨어? 내 주먹을 믿어라. 차라리 하나님 믿는 요런 그 얘기를 하는 분도 있고, 모든 것은 마음먹기에 딸렸다. 일체 유심조라. 하나님이 있다고 믿으면 하나님 있는 것이요, 없다고 믿으면 없는 것이다. 뭐 이렇게 주장하는 분도 있고, 어느 대변적 교회 다니는 분들 대부분은 내가 거기 갔다 와 보지 않아서 모른다. 또 이제 이런 분들도 있고요. 어떤 분들은 이스라엘 건국 신화다. 그게 어떻게 만들어진 얘기인지 성경 말이 맞겠느냐, 이런 분들도 있고, 어떤 분은 공기가 보이냐? 안 보이는데 공기는 있지 않느냐? 텔레비 전파에서 리모컨을 딱 키면은 켜지지 않느냐? 이게 전파가 보이냐? 하나님도 마찬가지다. 보이지는 않지만 계신다. 이 우주 삼라만상이 계속 움직여지고 있지 않느냐. 이거 절대신 하나님이 있어서 가능한 거 아니냐. 이렇게 이제 보는 시각이었는데, 제가 이제 기독교 신앙의 측면에서 한번 말씀을 드려보겠습니다. 하나님께서 천지를 지금으로부터 한 6,000년 전에 창조를 했어요. 그러고서 그 흙을 떠서 불어가지고 생명력을 넣어가지고 아담과 이브, 최초 인간을 만들어내요. 남자와 여자를. 근데 일반 사람들이 그게 말이 되느냐. 고고학적으로 증명돼도 벌써 6,000년 전 이전에 인류가 생존해 있었지 않느냐, 이미 번성하고 있었지 않느냐, 이렇게 얘기를 합니다. 맞습니다. 이것은 그 많은 종족 중에 그 하나님이 택한 사람들이다. 많은 사람들 중에 이렇게 보는 게 맞고요. 그걸 강조하기 위해서 그렇게 전하게 된 걸로 보입니다. 이제 하와와 아담이 자손이 이제 있을 거 아니에요. 거기에 이제 9대 자손이 노아가 있었어요. 그때 온 지구가 물바다가 됐었어요. 근데 그때 이제 하나님이 계시를 받은 노아는 방주, 지금으로 말하자면 배를 줬으니까 물에 빠질 염려가 없죠. 그 안에 이제 배에 들어가 있었으니까. 그러면 인류는 전멸을 해버려요. 노아 가족만 빼놓고. 그래서 이제 홍수기간 다 끝나서 노아가 이제 나와가지고 다시 인류를 번창시키는데, 거기서 이제 세 아들을 우선 낳아요. 셈, 함, 야벳. 이제 기독교 신앙 관점에서 보니까 이제 셈 자손이 이제 뿌리를 내려서 오는 거기 때문에 이제 셈 가족에 대해서만 얘기를 할게요. 그 노아의 10대 손이 그 셈 가족 후손이죠. 거기에 이제 그 셈의 9대 손이겠네. 노아로부터 10대 손 아브라함이 탄생을 합니다. 아브라함은 저 이스라엘 민족의 그 뭐냐면 믿음의 조상이라고 그러죠. 그래서 이제 아브라함이 이제 또 자손을 낳을 거 아니에요. 이삭이라는 자손을 낳아요. 또 이삭이라는 자손이 또 자손을 낳아요. 야곱이라는 자손을 낳아요. 야곱, 이스라엘, 나중에 이스라엘. 여기서 12지파가 이제 생겨요. 12지파. 교회에서 12지파 이제 이렇게 하는데, 이때 이제 12지파라는 얘기가 나오는데, 여기서 이제 모세라는 사람이 이제 탄생이 되는데, 그분이 이런 그 8가지의 그 하나님과 관련된 지금까지의 이 스토리를 집대성해가지고 39권으로 이것을 만들어냅니다. 이게 구약이요, 구약. 구약이 39권이고 그러니까.
그래서 이제 자기의 모세의 율법도 이제 만들었고. 그랬는데 이제 일반 사람들이 그게 말이 되느냐? 응? 노아가 무슨 그 물바다에 저만 그렇게 어떻게 이실 받아서 사느냐? 이런데 그렇게만 볼 게 아니에요. 우리가 그 땅속을 파보면 막 석탄도 나오고 화석도 나오고 또 지금 산 같은데 이렇게 보면은 그 옛날에는 바다여서 소금산이라는 게 있어요. 거기에 보면 옛날 바다 생물들 살던 것도 나오고 또 지금 깊은 바다에 보면 옛날 사람들이 살던 그런 유물도 나오고. 그러니까 무슨 얘기냐면 지구가 확 그냥 융기 뒤집혔다. 이런 것을 우리가 알 수가 있어요. 그전에 대륙이 하나로 붙었었는데 그러다 보니까 바다로 막 갈려져 있고 땅이 이제 또 안 붙어 있게 되고 아시아만 해도 그렇잖아요. 이랬을 때 그런 상황도 있을 수 있겠다 이렇게 생각을 할 수가 있습니다. 그 다음에 이제 또 이제 여러분들이 이제 많이 또 의아해하는 게 모세가 지팡이로다 바다를 탁 때려 쫙 깔려졌다. 또 뭐 지팡이에 딱 이렇게 뭐 하니까 뭐 뱀이 됐다. 뭐 이런 게 있는데 뭐 침소봉대가 됐다고 생각할 수도 있겠지만은 우리가 여기 보면 무창포 같은데 모세기적이라고 지금 현재 달의 만일력에서 물이 갈라지지 않습니까? 그런데 이 대지구가 용트림을 할 때 융기라고 하죠. 아까 말씀드렸다. 그런 뭐 지각 변동을 일으킬 때 또 우리가 지금 봐더라도 막 화산 폭발을 하잖아요. 이게 뭐 작은 뭐도 뭐 휴지산에서만 화산 폭발한다 이런 건 아니죠. 뭐 아시아 전체에서 화산 폭발해서 뒤집는다. 뭐 그러면 다른 데는 뭐 다른 현상이 일어나겠지. 그러니까 모세의 기적 홍해가 갈라지는 현상도 있을 수 있다고 저는 봅니다. 그리고요 성경이 이제 사람들이 그 말씀을 하시는데 유대교에서는 성경 구약 그 39권 있잖아요. 그걸 구약이라는데 39권만 인정을 해요. 그런데 이제 천주교에서는 구약을 46권으로 인정을 해요. 근데 이거는 사실 하나님이 몇 권을 하라 이렇게 한 게 없어요. 그리고 이제 신약에 이제 아까 다윗, 이삭, 또 야곱, 그 다음에 요셉이라고 하죠. 요셉이 이제 등장을 하는데 성모 마리아라는 사람이 요셉한테 시집가 가지고 그 성령에 잉태돼 가지고서 예수를 낳다. 여기서부터 이제 그 신약이 되는 건데 요셉부터 신약이 되는 거죠. 예수님 탄생에서부터. 그거를 이제 27권을 만들었어요. 그걸 이제 신약은 이 27. 그러니까 성경이 다 합쳐서 66권이요. 기독교로 볼 때는 66권인데 아까 말씀드렸듯이 유대교는 39권만 인정하고 또 천주교는 그러다 보니까 신약 27권은 거기도 인정을 해요. 그러니까 73권이 되고 기독교는 66권. 그러니까 일반 사람들이 아니 하나님 말씀 똑같은 하나님 말씀인데 어디는 66권 어디는 뭐 73권 어디는 39권 그게 말이 되느냐. 근데 이 성경에 말이에요. 하나님의 뭐 몇 권이라고 이렇게 언급한 적이 없어요. 그냥 사람들이 정한 겁니다. 정한 거. 만드는 거예요. 뭐 구약 몇 권 하겠다는 거죠. 이렇게. 그렇기 때문에 그것도 이제 하나님이 시킨 게 아니기 때문에 그것도 틀렸다고라는 관점에서 볼 수가 없어요. 그러면 이야기 스토리 전체를 사람이 만들어낸 거라는 캐션 마크도 풀 수 있는데 이제 조금 더 높은 차원에서 이 지구를 이 삼라만상을 움직이는 그런 현상은 어떤 보이진 않지만 뭐가 있겠느냐 이런 관점으로
보여야 되고, 또 성경 자체가 보면은 그 구약에서 미래를 예측했잖아요. 예측했는데 지금 예측한 대로 거의 뭐 이루어지는 게 많습니다. 그래서 이걸로 봤을 때 우리가 그 이제 믿음은 그 하나님이 있다고 이런 믿음을 갖고 그런 체계적으로 성경이 다듬어져 있는 기독교 신앙을 가지면은 우리 사람이 살아가는데 그 뭐냐면 수술술 잘 풀려서 살아면 모르는데 그렇지 않잖아요. 굉장히 난관이 많이 부딪혀요. 인간이 극복할 수 없는 그런 상황이 많이 도래되고, 또 인간의 욕망은 끊임없어요. 그러니까 늘 만족스럽지 않고 괴롭고 고통스럽고 그래요. 그런데 하나님을 믿고 기독교 신앙을 가지면 마음이 편안해지고, 또 매사 긍정적인 사고니까 똑같은 현상을 부정적으로 보다는 긍정적으로 사고가 있으니까 막 또 잘 되고 열정을 끌어내고 희망이 샘솟고 사랑이 샘솟고 또 주변에 선한 영향을 끼치고 살 수 있게 됩니다. 그래서 기왕 믿음을 갖는다면은 이 구원 아직 안 받은 사람이야 어쩔 수 없이 부정을 하겠지만, 믿음을 갖는다면 하나님이 계신다 이렇게 이런 신앙, 또 그런 믿음으로 그 성경을 바라보고 거기에 우리가 자기 마음속에 담아서 사는 게 좋습니다. 이상입니다.